গছখিনি খজুটি হৈ গৈছে গুটে গাত ডাঙৰ বিপৰীত যা হৈ গৈছে মানুহে যত সোমাই গৈছে বিচা বিচাৰ আতংক বিচাৰ সন্ত্ৰাসত আতংকিত জনতা गाछ में बिसा है बिसाक से लेके कस्टमर आता नहीं है परेशानी होता है राज्य विशेष प्रांत यार सृष्टि विचार आतंक आचरीत नहब प्रकृत पक्षे किन्तु सत्य विचा ध्वसर मोतायन करा अग्नि निर्वापक बाहन विचार आतंक यार क्रस्तमान राज्य एन विशेष ठाई উজনি অসমৰ অন্যতম চহৰ নাহৰকটীয়াত উদ্ভৱ হৈছে এই আশ্চৰ্যজনক পৰিস্থিতি চিকিৎসালয় পাইছেগৈ এজনৰ পাছত আনজন ব্যক্তি উল্লেখযোগ্য যে নাহৰকটীয়া নগৰৰ ৰেল গেটৰ সমীপৰ ষ্টেচন পথত বিগত এটা পষেক ধৰি চলি আছে বিচাৰ আতংক নাহৰকটীয়াৰ ষ্টেচন পথৰ এইকেইজোপা গছত লাখ লাখ বিচাই বিচৰণ কৰি চলাই আহিছে আতংকময় পৰিৱেশ আৰু অৱশেষত অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত এফালৰ পৰা এইদৰে ধ্বংস কৰা হ'ল নগৰখনত আতংকৰ সৃষ্টি কৰা এইসমূহ বিচা এতিয়া দুমাহৰ পৰা বিচা ইমানেই হৈছে মানুহ ৰব নোৱাৰে মানুহে দোকানদাৰ কৰিব নোৱাৰে দোকানদাৰৰখিনি খজুটি হৈ গৈছে গোটেই গাত ডাঙৰ বিফৰা নিচিনা হৈ গৈছে মানুহে যত সোমাই গৈছে বিচা जो पाले तुम सोमा गई मानु रो नारे इतने मानु रहे रोले बता दिले अलग गोटे गात लगे जाए गोटे गात लगे डांगर डांगर विफर हो जाए मानु डॉक्टर सब गई सबे गई आम भाईटी गई है बोता सबे गई है आम दुकान खुल पड़ा ना बहुत दिग्दार से तो मैं जो एसप्ता धरी मैं खजुटी एट पाई प्रब्लेम तो भल्क बुझे नारिशो तार पीछते कईदिन मान पीछे बिपाय गए सबते सबर एक प्रब्लेम खजुआ से तार पास गम पाल इतना विचुटी एकदम डांगर जो जो बनरिया विचुटी सीट आ তারপর স্প্রেড করে পিনে গোটে গাট একদম পুরাপুরি বিয়পাই গেছে মানে সবর এটি গোটে এরিয়া মোটামুটি ইয়াত চল্লিশ খন ঘর আছে সবর একটা প্রবলেম সরু কেঁচুয়া পালে সবে একটা প্রবলেম তারপর রাতেপা আমি প্রথম এজি সারক ফোন করল তখেতে ফায়ার ব্রিগেড যাব কলে আমি ফায়ার ব্রিগেড গলো তারপর এসি পর কারেন্ট কাটি এটা পানি মরা আছে গাছ মে বিসা হয় বিসাক সে লেকে কাস্টমার আতা নেই পরেশানি হতা হ্যাঁ গাছ পে গিরতা হয় आदमी आता नहीं मांसों का बिक्री नहीं होता है खजुलाता है बहुत खजुलाता है बहुत ढेर दिन से है ढेर अभी फाइव विकेट आया है पानी मार रहा है ब्यूरो रिपोर्ट टाइम 8